حولي الرمال تلفني. ބަރްޒަޚްގެ ޢާލަމްގާ ކުރިމަތިވާ ފިތުނައަކީ މުއުމިން އަޅާ ކުރިމަތިވާނެ އެންމެ ފަހުގެ އިމްތިޙާން. މި އިމްތިޙާނުން ކާމިޔާބުވާ މީހުންނަށް ދެން ކަންތައް ވާނެ ގޮތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ ބަޔާންކޮށްދެއްވާފަ. واللحد يحكي ظلمة فيها ابتلائي. އާދެ، މަލާއިކަތް ބޭކަލުން ކުރައްވާ ސުވާލުތަކުގެ ޖަވާބު ދިނުމުގެ ތައުފީޤު ލިބިފާވާ މީހުންނަށް ދެން ވާނެ ގޮތް ބަޔާން ކުރައްވަމުން، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، فينادي مناد في السماء، ދެން ގޮވާލެވޭ އަޑު އުޑުން އިވޭނެ، أن صدق عبدي، ތިމަން އިލާހުގެ އަޅާ ތެދު ބުނެފިޔޭ. فأفرشوه من الجنة، ސުވަރުގެއިން އޭނާ ދާން ފަތުރާށޭ. وألبسوه من الجنة، އަދި ސުވަރުގޭގެ ފޭރާމުން އޭނާ ފޭރާން އަޅުވާށޭ. وافتحوا له بابا إلى الجنة، އަދި ސުވަރުގެއިން އޭނާ ދޮރެއް ހުޅުވާދޭށޭ. قال فيأتي من روحها وطيبها، ދެން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ސުވަރުގެއިން އޭނާ ހުޅުވިފާ އެވާ ދޮރުކޮޅުން މީރު ވަހާ އޭގެ އަރާމުކަން އޭނާ ލިބި ލިބި ހުންނާނެ. ويفسح له في قبره مد بصره، އަދި އޭނާއަށްޓަކާ އޭނާގެ ކަށްވަޅަކީ ލޮލުކޮޅަށް ފެންނަ ހިސާބަށް ތަނަވަސް ކުރެވިގެންވާ ތަނެއްކަމުގާ ލެއްވިގެން ދާނެ. قال ويأتيه رجل، ދެން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، އޭނާގެ ގާތަށް އެވަގުތު މީހަކު އަންނާނެ. حسن الوجه، އޭނާގެ މޫނުމަތި ރިވެތިވެފާ އުޖާލާވާނެ. حسن الثياب، އޭނާ ލާގެން ހުންނާނީ ރީތި ހިތްގައިމު ފޭރާމެކޭ. طيب الريح، އަދި އޭނާގެ ގައިން ވަރަށް މީރު ވަސް ދުވާނެ. ދެން އޭނާ އައިސް ކަށްވަޅުގާވާ އިންސާނާ މުޚާޠަބުކޮށް ބުނާނެ، أبشر بالذي يسرك، ތިބާ އުފާކުރާށޭ، ތިބާއަށް ހެޔޮ ހަބަރު ހުއްޓޭ. هذا يومك الذي كنت توعد، މިއަދަކީ މީ އެދުވަހެއްގެ ވަޢުދު ތިބާ ވެވިފާވާ ދުވަހޭ. ދުނިޔެ މަތީގާ ތިބާ އުޅުނުއިރު، މަރުވުމަށްފަހު އެދުވަހެއް އަންނާނެކަން ތިބާ ޔަޤީންކޮށްގެން އުޅުނު ދުވަހޭ. ދުނިޔެ މަތީގާ އެދުވަހަކަށްޓަކާ ތިބާ ތައްޔާރުވެފާވާ ދުވަހޭ. فيقول له من أنت، ދެން އެހިނދު ކަށްވަޅުގާވާ އިންސާނާ ބުނާނެ، ތިބާ ތީ ކާކުހޭ؟ فوجهك الوجه يجيء بالخير، އެހެނީ ތިބާގެ މޫނަކީ ހެޔޮކަމުގެ ޚަބަރުދޭ މީހެއްގެ މޫނު ފަދަ ހިތްގައިމު މޫނެކޭ. فيقول أنا عملك الصالح، އެހިނދު އޭނާ ބުނާނެ، އަހަރެންނަކީ ތިބާ ދުނިޔެމަތީގާ ކޮށްފާވާ ހެޔޮ ޢަމަލުތަކޭ. كنت والله سريعا في طاعة الله، އެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަންދެއްވާ ހުވާކޮށް ބުނަމޭ، ތިބާއަކީ ދުނިޔެމަތީގާ ހެޔޮ ކަންކަމަށް އަވަސްވެގަތް މީހެކޭ. بطيئا عن معصية الله، އަދި ނުބައި ކަންކަމުން ދުރުހެލިވެ އުޅުނު މީހެކޭ. فجزاك الله خيرا، އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާއަށް އެކަމުގެ ހެޔޮ ޖަޒާ ދެއްވާށިއޭ. ثم يفتح له باب من الجنة وباب من النار، ދެން އެއަށްފަހު ސުވަރުގެއާ ނަރަކައިގެ މަންޒަރުތައް އޭނާ ފެންނާނެ ފަދައިން ދެ ދޮރު ހުޅުވި އޭނާއަށް އެދެތަން ދެއްކޭނެއޭ. فيقال هذا كان منزلك لو عصيت الله أبدلك الله به هذا، ދެން އެހިނދު އޭނާގެ ހެޔޮ ޢަމަލުތައް އޭނާ ބުނާނެ، ނަރަކައިން މި ފެންނަ މަންޒިލަކީ މިއީ ތިބާ ދުނިޔެމަތީގާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދުނު ނަމަ ތިބާ ދާން އޮތް ތަނޭ. އެހެން ނަމަވެސް، ދުނިޔެމަތީގާ ތިބާ އުޅެފާވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވާ ގޮތަށް ކަމަށް ވާތީވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާއަށް ނަރަކައިން އެ ފެންނަ މަންޒިލްގެ ބަދަލުގާ ތިބާ ދާން އޮތް ތަނަކީ ސުވަރުގެއިން މި ފެންނަ މަންޒިލް ކަމުގާ މިވަނީ ހަމަޖައްސާފައި. فإذا رأى ما في الجنة قال، ދެން އެހިނދު އޭނާ ސުވަރުގެއިން ލިބެން ހުރި ނިޢުމަތްތައް ފެނުމުން އޭނާ ބުނާނެ، رب عجل قيام الساعة، އޭ ތިމަންނާގެ ވެރި ރައްބޭ، ޤިޔާމަތް ދުވަސް އަވަސް ކުރައްވާންދޭވެ. كيما أرجع إلى أهلي ومالي، އެއީ ތިމަންނާގެ އަހުލުވެރިންނާ މުދަލުގެ ކައިރިއަށް އަވަހަށް ދިޔުމަށްޓަކައޭ. فيقال له اسكن، އެހިނދު އޭނާ ބުނެވޭނެ އަދި މަޑުކޮށްލާށޭ. އާދެ، މިއީ ހެޔޮ މީހެއްކަމުގާ ވާނަމަ، އޭނާގެ ކަންކަން ހިނގާދާނެ ގޮތްކަމުގާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފާވާ ގޮތް. އެހެންކަމުން ކަށްވަޅުގާ އިންސާނާއެކުގާ ވާނީ އޭނާގެ ޢަމަލުތައް އެކަނިކަން ބަޔާންކުރައްވަމުން، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، يتبع الميت ثلاثة، މައްޔިތާއާއެކު ތިނެއްޗެއް ކަށްވަޅާ ހަމައަށް ދާނެ. فيرجع اثنان، އެތަނުން ދެ އެއްޗެއް އޭނާ ދޫކޮށްލުމަށްފަހު އަނބުރާ އަންނާނެ. ويبقى معه واحد، އަދި އޭނާއާއެކު ކަށްވަޅުގާ މަޑުކުރާނީ އެންމެ އެއްޗެކޭ. يتبعه أهله وماله وعمله. އޭނާއާއެކު ކަށްވަޅާ ހަމަޔަށް އޭނާގެ ގާތްތިމާގެ މީހުންނާ، އޭނާގެ މުދަލާ، އަދި އޭނާގެ ޢަމަލުތައް ދާނެއޭ. فيرجع أهله وماله. އަދި އެއަށްފަހު އޭނާގެ ގާތްތިމާގެ މީހުންނާ، އޭނާގެ މުދާތައް އޭނާ ދޫކޮށްފާ އެނބުރި އަންނާނެ. ويبقى عمله. އަދި އޭނާއާ އެކުގާ ކަށްވަޅުގާ މަޑުކުރާނީ އޭނާގެ ޢަމަލުތަކޭ. އާދެ، އެދުވަހަށްޓަކާ އަޅުގަނޑުމެން ތައްޔާރުވާންވީ، އެދުވަހުން އަޅުގަނޑުމެންގެ އެކަނިވެރިކަން ފިލުވަދޭނެ ހެޔޮ ޢަމަލުތަކެއް ވޭތޯ ހޯދާ ބަލަންވީ. އެފަދަ ހެޔޮ ޢަމަލުތަކެއް ނެތްނަމަ، އަވަހަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ތައުބާވެ، އެ ދުވަސް އައުމުގެ ކުރިން ދުނިޔޭގާ ލިބިފާ މިވާ ފުރުޞަތުގެ ބޭނުން ހެޔޮގޮތުގާ ހިފަންވީ. ބަރްޒަޚްގެ ޙަޔާތް ބާއްޖަވެރިކުރުމަށްޓަކާ ހެޔޮ ޢަމަލުތައް ގިނަކުރެވޭތޯ މަސައްކަތްކުރަންވީ. هذه نهاية حالي، فرشي التراب.